실례하겠습니다. 상가에서 준비한 애프터눈 티입니다. 불꽃이 필요하신 거라면 피워드립니다. 데들레비치의 시간이다. 다들 와서 이것 좀 보게나! 이게 다 뭐죠? 차들이 마치 탑처럼 쌓여 있어. 의무라군. 차들이 왜 이렇게 잔뜩 쌓여 있는 걸까요? 어떤 곳엔 편지가 쓰여 있어. 가족들이 보낸 것인가 본데? 보고 싶다고 쓰여 있네요. 이분들은 곧 돌아오는 거겠죠? 그럴 리가. 설사 카지노에서 돌아왔다 하더라도 가족의 품으로 멀쩡히 돌아갈 수 있는 상태는 아닐 텐데. 뭐 가이드 역할까지 보너스로 해드리자면 이 골목에 숨겨진 랜드마크랍니다. 도박꾼들의 말로지. 이곳은 콩콩이파 세력이 중고차 사업으로 세력을 불리는 발돋움판이 된 곳이고요. 로자, 당신은 이런 데 자주 와봤다면서? 뭔가 부연 설명해 줄 건 없어? 왠지 흥미로운 이야기가 나올 것 같은데. 아, 몰라. 기억 안 나. 난 과거는 다 잊고 앞만 보며 살아가기로 결심했어. 저런 방해꾼들만 없으면 결심대로 살아갈 수 있을 것 같은데 말이야. 아가들아! 이 근방이 우리 구역인 건 알고 걸음을 놀리는 거냐? 아니면 너네 차 팔러 온 거냐? 아니요. 우리는 버스 타고 다녀. 장기는 우리 파 담당이 아닌데. 네 눈동자 정도로 희귀한 색이면 꽤 돈을 쳐주겠다만. 역시 제대로 찾아왔나 보군. 자네의 대장을 찾으러 왔어. 대체 어디서 온 건데 그렇게 당당하냐? 우린 림보. 어디서 온 거냐니까! 왜 말을 하다 말아! 처리할 시간이야, 머저리들. 로진탕인가 토끼들이 보일 거다. 후드려 패주지. 개신다. 로진탕인가 토끼들이 보일 거다. 처리할 시간이야, 머저리들. 제가 해낸 거 맞죠? 괴로우신가요? 처리할 시간이야, 머저리들. 건만예크. 필요 없는 시간을 가져가지. 필요 없는 시간을 가져가지.
제 덕은 아닐 거예요. 그래도 칭찬해 주셔서 감사해요, 관리자님. 그 순간 제 어머니가 생각났어요. 발광할 시간인가? 야, 무슨 일이냐? 형님, 소속도 안 밝힌 놈들이 난데없이 들이닥치지 뭡니까? 누가 보낸 거냐? 차림을 보니까 하바네로파나 정육점파 녀석들은 아니고 지금이라도 싹싹 빌고 물러가면 사진 멀쩡하게는 보내주마. 그대가 입고 있는 옷을 순순하게 벗어주면 물러가겠소만. 아이, 그렇게 말하니까 좀 이상해지는데. 형님, 그 소문으로 떠돌던 사람 죄치로 이상한 걸 한다는 그런 집단인 것 같습니다. 이 역겨운 새끼들. 인생 그렇게 살지 말아라. 잘근잘근 씹어버리겠네. 대연의 주마. 잘근잘근 씹어버리겠네. 곧 삼켜질 것이오. 기다리시게. 해보겠습니다. 자, 잘근. 것만 예크. 곧 삼켜질 것이오. 기다리시게. 해냈어요. 해보겠습니다. 약점은 파악했어. 대연의 주마. 것만 예크. 제가 해낸 거 맞죠? 처리할 시간이야, 머저리들. 것만 예크. 잘근잘근 씹어버리겠네. 필요 없는 시간을 가져가지. 이 바퀴벌레 같은 새끼들. 대체 어디에서 온 거야? 이쯤 되면 알려줄 때도 됐잖아. 우리는 림버스 컴퍼니에서 왔다. 이제 좀 속 시원하군. 그러니까 거기가 대체 어딘데? 아, 참고로 저와 에피는 이들과는 다른 부서랍니다. 같은 취급은 곤란해요.
그런데 진짜 이 옷을 입어야 돼? 땀 냄새, 피 냄새, 그리고 기분 나쁘게 쿰쿰한 냄새도 난단 말이야. 털도 있어. 단테가 눈이 없는 게 부러운 적은 처음이야. 생각보다 질은 좋아 보이는데 얘네 생각보다 돈 잘 버나 봐. 나랑 바꿔. 내놔. 아니, 맞춤형으로 제작된 옷이라 안 돼. 애초에 너희가 전당포에서 그런 난리법석만 안 떨었어도 이 고생 안 했어. 괜찮아요. 전 한 번쯤 이런 옷 입어보고 싶었어요. 꼭 영화라도 찍는 것 같잖아요. 조금 떨리네요. 위장 잠입은 오랜만이라. 난 내키지 않는다. 이런 건 겁쟁이들이나 하는 짓이야. 저기 누가 이 사람 입 좀 막아주면 안 되나요? 갈비뼈까지 베일 각오가 돼 있으면 해보든가. 콩콩이파 보스에게서 얻은 소망통이다. 관리자, 당신에게 간단한 역할을 맡길게. 무슨 말인지 모르겠다는 몸짓이니 설명을 드려야겠네요. 제2사의 특이점이 이 통 안에 담겨 있다고 하면 되려나? 이건 사람들의 소망을 잡아먹고 에너지로 저장하는 도구다. 적당한 시점에 소망을 종이의 형태로 짜내면 짜잔! 붙이기만 하면 운이 쭉쭉 오르는 일회용 타투 스티커가 나타나죠. 남의 운을 끌어모아서 꼭대기층의 도박에 이기려고 했나 보군. 일개 건달 보스가 이런 걸 들고 있다니. 관리자, 단테랬나? 카지노에 들어가기 전에 당신이 이걸 보관하고 있어. 영 자신 없어 보인다는 몸짓이지만 당신을 지목한 이유는 있어. 첫 번째, 도박판에 제일 중요한 건 포커페이스야. 아무리 표정 읽기에 능수능란한 그들이라도 시계의 표정까지 가늠할 수는 없어. 두 번째, 당신이 관리자가 된 것엔 나름 이유가 있을 거라고 생각해. 그나마 저 수감자들보다는 쓸만할 거라는 내 막연한 믿음이야. 좋아, 이걸 당신의 팔에 붙여. 당신은 이제 잠깐 동안 세상에서 가장 운 좋은 자가 될 수 있어. 그럼 여러분은 콩콩이파, 저희는 딜러. 서로 역할에 최선을 다해보죠. 역시 깔끔하게 삼켜버리지 않았나? 호두님에게 칭찬이라도 받으면 좋겠어.
이게 최선이겠죠? 이 번쩍번쩍거리는 기계는 대체 무엇이오? 그렇게 눈 휘둥그레져서 돌아다니지 마, 돈키호테. 수상해 보이잖냐. 손님들 눈빛이 다들 죽어있네요. 그리고 콩콩이파 놈들보다 역겨운 냄새도 나는 것 같아요. 씻지를 않는 건가? 너무 노골적으로 겉으로 박지도 마, 이스마엘. 하지만 가판원들한테서나 맡던 흉악한 냄새인걸요. 관리자 나리, 이런 거 본 적 있어? 나도 저들처럼 신나는 소리를 듣고 싶은데 어떻게 하는 것이오? 여기 버튼을 누르라고 써있어. 버튼을 누르면 되는 것이오? 그나저나 단테 씨는 콩콩이파한테서 회수했던 소망 티켓은 잘 부착하고 있겠죠? 그 관리자라는 자? 우리가 유일하게 말한 부탁인데 그 정도는 해내야지. 단테는 믿어도 돼. 나랑 말이 통하는 몇 안 되는 상식인 중 하나라고. 다행이네요. 그렇게 많은 양의 소망을 한 번에 부착하게 된다면 어떤 판이든 무리 없이 이길 수 있을 거랍니다. 가장 중요한 건 이곳에서 시선만 끌지 않으면 된다는 거예요. 잭팟이 떴다고? 몇 번 머신? 갑자기 터졌어? 지금? 잠깐, 거기. 신원 확인 좀 하겠습니다. 분위기가 왜 이렇게 험악해? 카지노에서 대박 터뜨린 게 죄냐? 이곳에서 운이라는 건 보통 우리가 알고 있는 개념의 운처럼 돌아가지 않아요. 운을 모아서 터뜨리거나 운을 찔끔찔끔 넣어서 본전이나 노릴 정도면 몰라도 입장하자마자 잭팟을 터뜨린다는 건 여기선 있을 수 없는 일인 거죠. 칩들이 별처럼 쏟아져 내려오고 있어! 적어도 관리자님만큼은 책임감이 있을 줄 알았는데 겨우 돈키호테 꼬임에 넘어간 건가요? 실망이에요. 아무리 그래도 다른 누구도 아닌 관리자님인데 이번에야말로 전에 겪은 실패라는 치욕을 닦아내려 주실 수 있을 줄만 알았는데
잠깐, 그거 하나만 문제는 아닌 것 같은데? 언제부터 네 옷을 그대로 걸치고 있었어, 류슈? 난 남이 버린 옷 따윈 걸치지 않는다. 관리자 양반, 아무래도 우리 말도 안 돼. 이 계획을 위해 우리가 얼마나... 파우스트, 이런 작자들을 데리고 어떻게 임무를 수행하겠다고 자처한 거야? 도시 제일 가는 존재 중에 하나라며. 어떻게든 해봐. 비록 제가 이분들과 함께한 시간이 길진 않지만 깨달은 게 하나 있었죠. 불확실성을 믿는 파우스트가 되는 겁니다. 계획이 없는 것이 계획이 되는 순간 어떤 변수조차도 더 이상 변수가 아니게 되어버리니까. 이것이 저의 계획입니다. 처리할 시간이야 뭐지. 대연의 춤. 사냥 시작. 찰근. 찰근. 잘근잘근 씹어버리겠네. 괴로우신가요? 제가 해낸 거 해냈어요. 해보겠습니다. 찰근. 찰근. 역시 깔끔하게 삼켜버리지 않았나? 호두님에게 칭찬이라도 받으면 좋겠어. 발광할 시간인가? 답답해서 못 봐주겠군. 저런 어중이 떠중이 새끼들을 언제까지 상대하고 있을 거야. 보통 그렇게 말하는 사람치고 명쾌한 해답을 제시하는 사람은 없죠. 이런 게 예술이다. 니놈, 그 칼 줘봐. 영영 아사가도 괜찮소. 날부치가 나를 떠나 내내 허공을 떠도는 것이 차라리 좋을 것이오. 감사.
피해! 퍼포먼스다. 방금 그렇게 정한 거지? 그래도 다들 무사해서 다행이네요. 앞으로 무사하게 될지는 모를 것 같지만 말이에요. 사냥 시작. 요즘 판인가 토끼들이 보여. 부드려 패주지. 잘했어요. 사냥 시작. 약점 파악했어. 괴로우신가요? 삼켜질 것이오. 기다리시게. 처리할 시간이 없네. 필요 없는 시간을 샤이그. 필요 없는 시간을 가져가지. 배연의 주마. 것만 예크. 부드려 패주지. 것만 예크. 혹시나 해서 말하는 건데 우리 목적이 카지노 1층을 박살내기가 아니라 꼭대기층에서 벌어지는 갬블에서 이겨야 한다는 건 알고 있죠? 꼭대기층에 도달하는 것도 중요하지만 게임에 이겨야 하는 것이 최종 목표니까 우린 그럴 만한 양의 소망력이 있어야 해요. 우리가 힘겹게 쟁취한 소망력이 어처구니 없는 이유로 한꺼번에 물거품이 되어버렸다는 이야기는 굳이 언급하지 않겠습니다. 마음만 아플 뿐이니까요. 이곳에서 최대한 많은 양의 소망력을 구할 수 있는 곳은 어디지? 입구에 저 룰렛입니다. 카지노에 온 손님들은 저 룰렛을 통해 오늘의 운을 시험하고 소망력을 뺏기거나 혹은 부여받죠. 그런가? 그럼 내가 기회를 봐서 저 룰렛에 달려있는 소망통을 가져오겠다. 전 이것보다 더 규모가 큰 작전을 수도 없이 해보았습니다. 관리자님의 어처구니 없는 실수 따윈 아무것도 아닙니다. 분명 현명한 판단을 흐리게 만든 폐기물들 때문일 테니까요. 저들의 말에 마음 쓰지 마십시오.
언제까지 입만 놀리면서 1층에 박혀 있을 건데? 너네 스스로 한심하지도 않냐? 저기 있는 금발 녀석은 피도 한 마리 햇병아리고, 그리고 저 관리자라는 놈은 기억이 헷가닥해서 제대로 무기도 잡을 줄도 모른다고. 그런 우리를 상대로 헐떡이기나 하는 꼴이라니. 저 자식이. 이스클리프 씨, 너무해요. 니놈, 들고 있는 그 철퇴가 아깝다. 건방진 놈이. 소망통이 야, 잘 들어 너네. 우리랑 쌈박질하다가 이거 부숴먹었다 실토하고 다같이 묵사발이 될래? 아니면 그냥 우리 탓으로 편하게 돌리고 2층으로 보내줄래? 이거 자그마치 한 달치 모인 운인데 2층으로 간다고 해도 너희 무사하지 못할 거다. 이미 무사하지 못했던 기억이 더 많아서 충고는 고맙다. 뭘 봐? 고쳐주기나 해. 결심했답니다. 오늘부터 이자들 앞에선 계획의 기억자도 안 꺼내겠습니다. 깨달음이 늦었군요. 파우스트, 이럴 때는 그냥 가만히 있어줬으면 좋겠어. 역시 깔끔하게 삼켜버리지 않았나? 호두님에게 칭찬이라도 받으면 기어코 저를 찾으셨군요. 나는 유려하면서도 비범하게 심장을 베는 법을 알고 있어. 자, 정의가 찾아왔소. 악인들을 평등한 죽음으로 이끌이라.